伊瓦萨去加达罗，罗马尼发音式台湾语典。知影？毋知影。早起阮翁来公司是几点？你知影毋？知，董事长到公司拄是10点钟。因下昏暗要去倒位？你知影毋？因阴暗要去倒位？你知影毋？因要去倒位？我毋知。逐工早起时仔定定来迄个查某是啥物人？你知影毋？我无啥知影。下晡伊几点要起身？你知影毋？敢是下晡3点半要起身？昨暝检察官毋知几点到位？你知影毋？拍算昨昏暗9点外到位的。拍算昨暗9点外到位的。你知影昨昏即个所在有落雨无？你知影昨即个所在有落雨无？我敢若知影日是有落雨，下昏时我毋知。我敢若知影日是有落雨，下昏时我毋知。昨昏我等到当时，你知影毋？昨我等到当时，你知影毋？敢是等到中昼？昨昏咱行几里路？你知影毋？昨咱行几里路？你知影毋？顶晡是行8里路，下晡时行破2路。厝税是要摕月头，也是要摕月尾？你知影毋？我无真知。